여러분 안녕하세요. 울산 울주군에 위치하고 있는 정토마을 자재병원 이사장 능행스님이라고 합니다. 여러분 반가워요. 30대 중반부터 호스피스 봉사활동을 했습니다. 서울에도 갔다가 부산도 갔다가 이러면서 큰 병원에 말기암으로 고통받는 사람들을 돌보게 됐는데요. 그전에는 정말 몰랐는데 이제 병원에 뛰어들면서 환자를 돌보면서 보니까 우리 불교가 의료와 관련한 기반이 너무 약하다는 걸 알게 되었고, 불자님들이 병원 봉사를 인구 대비 너무 하지 않는다는 것도 알게 되었고, 그런데 늙어가거나 병이 드는 그런 부분은 종교와 상관없이 너무 많이 발생할 수 있잖아요. 그런 이제 힘들고 어려운 질병으로 투병하기도 힘겨운 그런 여정 안에서 불교가 기반이 약하다 보니까 우리 불자님들이 개종을 권유당하고 개종을 하고, 스님들까지도 개종을 하라고 이렇게 막 종용을 하고, 그때 스님이 30대지 않습니까? 자존심도 너무 많이 상하고 무참한 마음도 있고, 그러면서 이렇게 해서는 안 된다. 우리 불교도 많이 힘들고 어려울 때 우리 불자님들을 도와야 하고 우리 불자님들 곁에 있어줘야 된다. 그런 마음 하나. 두 번째는 누구나 다 존중받고 존엄한 죽음을 맞이할 권리가 있다. 죽음의 현장이 너무나 낙후되고 버려지는, 불필요한 물건에 치워지듯이 치워지는 이런 현상들이 너무 많았기 때문에 우리가 태어날 때도 축복받는, 환영받는 탄생이 있잖아요. 그랬듯이 우리가 죽어서 떠나갈 때도 가족들에게 축복받고 서로 정말 마음 따뜻하게 작별할 수 있는, 고통과 괴로움이 많이 덜어진 편안한 임종을 맞을 권리가 있다. 그래서 스님은 30대 중반에 한 사람 한 사람이 죽어갈 때 존엄한 죽음, 안전한 죽음이 가능할 수 있는 병원을 짓고 싶었죠. 그래서 오늘날 울산 울주에 정토마을 자재병원이 만들어지게 되었습니다. 어떤 어머니가 위암 말기 선고받고 약 한 3년 동안 이렇게 투병을 하는데, 남편이 장사를 했는데 장사를 딱 접고 아내 간병을 하기 시작하셨어요. 아내 옆에서 너무나 많은 이야기를 나누고, 다음에 다시 만나자, 다음에 만나면 이렇게 하고 살았으면 좋겠다. 아내는 내가 떠나고 나면 당신은 어디에 가서 어떻게 하고, 그런 이야기들을 나누면서 7개월을 지냈는데, 이제 아내가 이제 죽음에 가까이 다가가려고 할 때 남편이 아무도 모르게 장미꽃을 아주 많이 사가지고 잎을 다 따스러 딱 준비를 해놓은 거예요. 이제 아내가 막 숨을 거두려고 하니까 남편이 그 장미꽃을 침대 위에 가득히 싸주는 거예요. 그 사이로 딸이 엄마 무서워하지 마, 엄마 내가 옆에 있어, 아빠랑 내가 잘 살게, 걱정하지 마, 이런 얘기를 나누면서 따님이 3시간 동안 엄마를 안아주는 거예요. 그런 그 가족의 그 끈끈하고 정말 너무 아름답고 감동스러운 그런 작별도 있는가 하면 정말 너무 안타깝고 가슴 아픈 죽음도 경상도 말로 천지빛깔입니다. 말로 다 할 수 없습니다. 우리는 언젠가는 죽는다, 이렇게 관념도로 그렇게 생각했는데, 실제로 이제 죽음 현장에 뛰어들어서 죽어가는 사람들 돌보니까 그게 아니더라는 거예요. 죽음은 관념이 아니라 지식이 아니라 우리 일생이 딱 한 바퀴 없는 생방송이다. 언젠가 죽는 게 아니라 언제든지 어디서든지 누구나 모두가 죽는다. 이런 사실을 굉장히 크게 알게 되었고, 죽음을 맞이할 때 그 과정 안에서 우리가 어떻게 살아왔느냐, 어떤 삶을 살았느냐, 이런 결과가 거기에서 확연히 드러난다는 걸 알게 되었고, 영기적 인과법에 기반해서 0.1도 틀리지 않는 법칙 안에 우리는 정말 잘 살아야 한다, 선하게 살아야 하고 이타행을 실천하면서 아름답게 살아야 한다라는 이런 마음을 점점점 크게 갖도록 했습니다. 제가 삶을 무덤이라 하는데, 삶이란 무덤이 묻히면 안 된다는 겁니다. 우리는 항상 끼어 있어야 되고 또 누군가가 일깨워줘야 합니다. 왜냐하면 인생은 너무나 짧아요. 제가 청주에서 울산으로 병원지로 내려간 지가 올해 딱 20년 됐거든요. 20년이 어제 아침 같습니다. 여러분 그렇지 않나요? 전 20년 전 어제 아침 같은데 벌써 20년이 지났어요. 그러면 앞으로 20년도 어제 아침 같을 텐데, 앞으로 20년 안에 제가 살아있을까요? 아마도 제가 이 세상에 흔적도 없이
없어질 수 있어요. 그래서 오늘 하루 이 순간 나와 함께 살아가는 나의 가족들과 친구들과 이 삶을 소중히 생각하고 이 목숨과 이 생명과 이 몸을 귀하게 생각하면서 멋지고 아름답게 가치 있고 의미 있게 잘 살아야 한다. 정말 잘 살아야 한다. 이 말씀 꼭 드리고 싶어요. 죽음이 무서웠습니다. 처음에는 30대 중반부터 시작했으니까 지금 생각하면 너무 어린아이 아닌가요? 30대 중반이면? 저는 그때 당시 제가 다 어른이라고 생각했는데 지금 돌아보니까 제가 너무 어린아이였던 거예요. 그래서 누군가가 너무 막 피를 쏟고 죽거나 또 막 너무 몸부림치고 고통스러워하다 죽거나 막 소리 지르고 이러면 그 소리가 막 한동안 동안 막 귀에 쟁쟁거리고 그 모습이 눈 앞으로 왔다 갔다 하고 막 40대 한 중반까지도 제가 죽음이 참 무섭고 두려웠지만 수행을 하고 좀 더 깊이 있게 부처님 가르침을 공부하고 그다음에 이 죽음을 바라보면서 이 죽음은 우리가 어떻게 살아에 따라서 결과가 달라지는구나. 죽음을 좀 더 열심히 공부하고 탐색하고 실제로 경험을 해서 그걸 또 성찰하고 이러면서 죽음이 뭔지에 대해서 죽음의 본질을 조금 알게 됐어요. 그러니까 죽음에 대한 두려움이 훅 줄어들었어요. 오, 죽음이 이런 거였구나. 그래서 많은 사람들이 선생님 죽음이 뭔가요? 뭐가 죽음인가요? 이렇게 물어요. 죽음은 열고 닫는 문과 같아. 죽음의 역할은 여기서 저기를 우리를 옮겨주는 배와 같아. 또 다른 생을 위해서 여는 문과 같고 죽음은 역할이야. 하나의 역할일 뿐인 거야. 그래서 그 역할이 자기 역할을 잘할 수 있도록 우리가 준비를 잘하면 돼. 배 타는 사람이 중요하잖아요. 그래서 배를 타고 어디까지 가겠다라고 날 데려다 줘 이렇게 하면 되는데 우리가 행선지가 분명하지 않아서 이게 두렵고 무섭고 겁난 거예요. 그래서 행선지를 분명하게 해라. 그러면 죽음이 훨씬 줄어든다. 생애 모닥불 아주 작은 책자이지만 많이 사랑해 주시고 그 책 속에 있는 내용들을 여러분이 그 어떤 죽음의 교재로 또 삶의 교재로 내가 행복해지고 자유로워지는 그런 교재로 여러분들이 활용해 주시면 정말 감사하겠고요. 이 책이 여러분들을 행복한 삶으로 이끄는데 행운의 열쇠가 되었으면 좋겠습니다. 여러분 감사해요. 삶의 주인은 오직 나뿐입니다. 그저 바라보고 걷고 웃고 사랑하며 순하고 따뜻한 날들을 누려야 합니다. 수명도 행복도 내가 갖고 나가는 것이니 내 마음밭에 심은 웃음꽃이 어떤 계절에도 지지 않고 활짝 피어나는 눈부신 여정이 되기를 바라요.